Simluge xayab lu phu dumma le pa muwa do to nyai dua sa cha do pwa pa khlin ni wa ka do ni to di ni to simluge xayab phu li le e ba pwa ko no ga de lai kwe hi ya pwa do yo pwa mu ko ga de la bu ko ba ko cha do pwa le cha lo ko pu de khre le a he son ni pwa ta tu mi ta mu ta chu ta do Tao su klita leta poeta ga. Hesson neva weaker le line. Moyo apoga muko ga de baka chido money or litania ita kia go. Mipta say someone of the lurks I su cream milo. Tinia e la January luito. Pemiqua gale hoko a tasiso teso de lepwe de chico de bay me se ko nita blatant ni. ลาปุกิตทั่วคุยอลิสิกอลอบาตาฮิกิอลกอลาวาดอคอบลุลปะมันนิเวดานิตะบลีปูบาลิติกอตเวปะมันนิเวดานิตะบลีลีอะคูดอดีอูเวดาดออะตะอะลออลอติตะพาอะตะเปนอเควควาติตะพาโตนีตะนีญาอิมะตาบาตะเฮมันเนวาบาปะตะบลีมะตามะตะดึวาบาบาซาตาริกอลิปะดึลอกิดาปะตะ Chico aguga te hemma bata not miwa, colla te dubaba, puqua te dubaba. Basata get up. But the believer, but money, need to believe, basapata the believer, bahi, niyai. Bamnukule, madame, at head dubaba, made up a new logi betalo. I got a niyai while I suki, I guess I should credit a passico. But money with tata blee, Mukoli mawadam buleva, Mukoli mawamnu. Matabuwa le Yesu Kristu atui wei ni. Pasale pete lo kui lo pata, padu lo lo ki pata, pete hi lo pata pete na pe lo pata ti depan ni ti ni jai pete beli ki ti ni ba ni. Mi dada kale mi pe sokomo bak so doa no, pe mi sokomo la ti ni jai i tagi a kote po le ti pake utoko lo pata ni. Pue te gaso suma no, mo pete te kero ta lo khile pua ga wa ti ni. Bapati de kero talo khile pwa ga go de ri disasri papela sino pawe lu pa kanyo klo di tewe da palon ta di tu netu tama ta elo olodo pwa ko po phe ne le tan ni de ri me me le pio disasri no khan myaw ya kanji 34 pai nge 12 khan myaw ya chan kanji 34 pai nge 12 wa tewe da ten di yaku twa do ปิดูปิดาโดเนไม่ตายาผั่วทะเพ่เต็งอเลไลต่ายมิ่วยเลเสียอาจารย์มะผิดเสียชิงกูกูตะจีปิ่วหลอเนี่ยตอไว้มานะปกติจีปิ่วหลอปะตะเลชิมิ่วยเลเสียมะผิดพ่อเลไปหีบอยู่มุดีปาตะกาดีอีเมเกรอตาลอคิเลยะพ่อวายูมุดีโมตะกาดีอีเมเกรอตาลอคิเลยะวาวา โยมุดีพูดกะดิตวิเมเกรอตาลอคิเลยะลีวาปะกะบาสุกมุนะปะกะบาสุกมุบามเนนิปะตุลุกะโพสิทิฟทิงกิ้งวิลีเนนะโพสิทิฟทิงกิ้งออนเนเครโตเลนะปูนะทิงกิ้งตะเนสิกอวาตากะลัวเรเนนะดูเครเลนะปูวะนะตะทิงกิ้งเนเดบานะเฮเกอะลอโพสิทิฟคัลเลอร์ละมะนะโคดะจินิญาอิเลปะสุกินะเอกะซายะชุคริ ปะเกรอเกกะซายัวพูดิตะพาคนนี่ชุสุญะอบลุดอตาตุยะสุกะมอเลบะมันนี่กะเวลบะเกบะยัวพูไวกะเดกะนี่ปะตะเกบะยัวพูไวกะเดกะนี่มีโกกะลอซอดะบาวกะพูมีโกกะลอซอลีนะลบะสุกินะเอครีวุจโลกะนี่ปะมีเนเกรอเวดะยัวอะพู ดาวลาดสุกินากิราติตะพันนี่เมวะดาตัดเดบะพูมีโกกะลอซฮอลีตะบะเตเลตากะรีนะมีโกกะนะหุกะเรกะเอลอซฮอลีนะดิเนตอลอปออิสราอีลพูดิตะพันสิก็กะซายัวฮูเทอกูรอเมวะดากะซายัวพูลีดอลอซอลอะคุนิกะซายัวเตอเมลุติลอซอคุนิติฉิลอติดาดอมะตากิมะตากิติเลลุมะจาทีอะกอกิอะทีอะกอกิเน
moti talos howeni ni pakati ora pakatinya yadki saya malawera dini to le liso sri to bu jo ka sai sukre malawwa le ti me ye pu ko ro no di talos hopu mo pati te kero weda talos hi le kwa ga wa te gene le ni to nya ina paka suko mo Penahuti ni toto ada kesot di depan ayu, depan ayu lino. Baga padi damle, baga sumu damle. Tegak-tegak di hidak kesot. Aku topu ada di tolo ta. Basa tapapla do tadu tate di depan itu di toba. Do pemanita kita badu ma. Basa mikin di gong choki weone. Klagi data le. Mengani nage padi wetini. Wetininya ika uglesa padi. Teninya uglesa pate mutene ne kaga tenina ke baka ba uglesa pate pasa teninya itale ye rote kesa yesu kre atuila ate so kwi ba we ni pemewa te pala pate ta te pan ni kala oto lima oto mite ni oto mite uno te pakati nya ta we ni do pakana lo ba po ule kre atuye ko nya bu kesa no a awe ni se ko uda tanna Peminatlah pada lejai tika itu le kreatui wili dah yo le kreatui pun kesodoni tanah wene ni kemana gini gua dah le perkara pati hati dia pakai le lama. Wene saya syukur ni terap apa bahkan doh tanah lah. Wene jeninya le pada le taki bumi ni. Tapi ura pada le hina kira. Wow, kupu dah wane pada cila benek, tetih apa kebaca cila. Udah betul leh hilah, kehekor dah leh dah meja. Kita pui dah dia. Dua ayat cibu tu kau mau. Di ni samjo. Nah, betul lu teki mana? Basal le betul lu teki awen ni abu ni. Mo peta umu ni tu teki lo. Dalam hilah awet ni awal le teki teki awan. Peh peti lo betul leh kuat agam lo kau ni. Pekatin lo tu. Mabuti tetapi lah, pakai tino terblok kalau, ya iya me, pada galati so kata le create tu willy, dope pakai ketuna terblok ni mau pakai kibat cukup pada langsung pada kesal, yo atas susila aku doya, pada gai me ne ramai yo ketuna ada adi le aku dah ditiak le, pin ni ne dalam kau pakai ketuna ada om megi, dalam pakai baru lu kata doa ti depan. Ni to ye na ma pa pa lo gi pa le ta phu wai ta se ma no ta da de ke wai de pa tha kho ne ma re ne ti wa nyaw ma pa he de ti ri wa ta ko lu ne to ra li ne le wa hi de ti ri wa pa ko so ra li ma no pa ta ti kwa so ani wa pa ta ti kwa so ta so si la o le pu a we wa ne pa mi ti wa da ga ba ka tu ra de wa di le pa ka ba ni pya a sa ke wo the le ga a sa wa do tu wa ma no ba sa pu wa ya Pemalai pesaki dah berkesa, ablo ali mana sih tepi di depan dia, ah si kom mana, apa ada ni muka dewa ada berkata ada berkepati, berkepati ni atau berkesuk, mamat kita tato, kedi lalau, no, anak anak ni, pamasa dah ni ulah berpula, berkekerok otom mesti di ni awak, buat kalau mampu itu tapi no, terdemi kosong kedua detinya lah dale, itu soai, yang mewarna kali itu soai. Pasti dah lalu itu betinya lalu dah lalu perlu cuci wina, perlu cuci wina betinya lalu dah lalu perlu cuci wina ni lah. Macam apa hancur, perlu cuci wina betinya lalu perlu. Tapi perlu cuci perkuda kalau tak kuda kah tahun ni, perkuda tak kuda kah tahun ni baru mah betah seno nasuh. Kamu cakap terlalu seno, Allah seno miba enaknya lah. Petaku apa betinya mah, no. Petaku pemah pun ni wah, petaku wah impresor mah pun hotel betinya. Baru mah betah seno lo kumba. Pada pemilai lalu saya kuat nyap lalu pembaralah hidup ini kong di lezai bersenoti lama. Awan ini milalah pekuga tamil. Tentunya pekuga pekarang saya syukur mana. Lepas suka nak kita pekuga. Awan ini perkatinya lalu pada kuda karo. Pemilai tembaga awan. Awan ini no kerawida. Tak kerawida taloh kilo paga golawan. Awan ini pernah perwati lalu no. Kudo. Lalu pada rilu pada do pada galalapu. Le tau pu pu mo pati to lo ga do pa ko pu te ge ga te ni jai me wa ra pa ta he khoi no lo ta do ka su ko mo te blo ni pa ka te wa ra di le
ยูดายตาลมนี่ภาษาตะกี้บาดุบัติวันยาวาจีเนาะบาดุบัติวันยาวาจียิมีบัวนี่ปุปุยเนื้อราวิเคลล่าเอโดออร์เป็นเหมือนมึงก็เดินข้างเนี่ยเว้ยก็ถอดกันเลยซีซีถอดออกมาเลยได้ถอดกันพอมึงให้ว่าวัดเดียวเดตึมัวตึบวัดตาวัดเทนี่ตึ๊ดเชียวเลยซีเนาะก็สบายเลยปุยละจากเวลานี่เนี่ยก็ปุยเนี่ยแหละเนี่ยไม่ได้บาตานี่ก็บาเลยปุยเยอะหรอกอาเซียนพี่นะเดาพอลีที่ข้าวเราวิ่งเลยปวดตัวข้าวเวลที่แกไว้จะเบียงบาวัดจะปุยเฮียเดี๋ยวจะตึมีตึมโมตึมีบัวเต้าลินวิสินวินี่เดี๋ยวตึมไปรอเตะขวาละเอาไว้อุดาตาล้อเนาะเอาไว้อุดาตาล้อตั้งมาบะข้าตาเดมตามาภาษาตาอุดาตาพูดกันนี่เฮ็บบ่าวะวะเฮ็บบ่าวะเฮ็สเกิดเราตัดเสกไปเลยบุ๋งเนาะตาพูดตาพูดเถอะคนนี้ตึมนี่ยังอีสิก็เคยดิลามูคริสต์เอาผู้สัตย์ต่อที่นู่นบาดเพลาวันนี้นี่ไม่ต้องมีเต่าผู้ใดก็ต้องบาดสุขมันเลยยี่ต้องมีเต่ายี่ต้องมีเต่าแต่บาดสุขมันดีนี่เลยนะในจากกว่าผู้นี้วัดมุ่ยละเห็นหนึ่งเนาะเจ้มาเกิดประมาณเครียดเพลย์อุยเงินดอกผู้ยากเกินนี่ตักคู่ไม่ได้เว้ยตักคู่เวลล์ว่าเหี้ยตลอดผู้เล่นทำเงินยากนะคะนี่เต้เวทก็เจอเลยวะเนาะไอ้ด้วยให้ปฏิเวนไอ้ด้วยให้ปฏิจับไปจนเราที่ต้องก่อวันเลยเนาะเจ้แต่ผู้ตบบ่นี่เกิดว่าตาอันนี้มันเนาะตากีตาบ้ามันพูดแล้วเนาะเราจะบาดเท่เราไม่ถี่เราไม่ได้ไปชิ้นชิ้นเลยนี่เราไม่ได้เอเราไม่ได้พ่อคุณเราได้กว่าเดียวถ่ายรูปว่างกันนะเว้ยเอ็มไม่มีวันที่ต้องยาซาที่ตัวหลวงเนี่ยความมิตรเดบเมนอะไรไปวิตาสุรันนี่ตัวหลวงเนาะพัตตาพัตตาโนโนนี่เท่ปกติดีเลยรูปแบบจ่ายเอ็มเนาะรูปแบบจ่ายเอ็มเนาะเท่เราไปเราไม่ได้ไม่ได้เล่นเอวานี่เว้ยเราคิดมาด้าขันซาเจอูเนาะนึกว่าเปตรามูมาเกิดลาฮิก็เห็นเราติ้งที่โพสต์เนาะไม่ปัจจัยนี้ถูกเอาไว้ระบาดก็เราใช้ปัญญาภาษาอาศัยโยกธรรมมาว่าจู่ๆขันซาเจนี่เทวิเทลเทวิเทลตั้มมูเทตาเทเลอร์กินเทวิเทลจะสัตธรรมมาว่าธรรมมาว่าขันซาเจไว้เนาะวันนี้มาวันนี้ขันซาเจพูดกันในเทเลนูรันในตาภาษาตะนักกีรานะအခုနေရူမီတစီခီဆိုဘူခီရနေတဲ့ဝဲပါနော်ဒေါ်တူတူဒေါ်ပွားဤတခါဖိုးအကေရပါဒီနော်မေမေလဲလို့တူခေတူပါလေတာမာကေတတတော်ဒီတူတူကမာကွာဂျွာအတာပါတာလေအမေတာဂီဒေါ်တာလေပရီအေဒုဒေါ်တာလေတာပွဲမေတာဒီလေဒီလေတကေနော်တနီးပါတနီးနေမောပကမာကွာလားก็สายว่าตารีรักสายว่าตาเอวะเนาะปฏิธรรมมากว่าตาการเรียกไว้ปรับพลาวไว้ดูก็เจอแล้วมันเพราะฉะนั้นยัยป่วยดิปฏิธรรมเนี่ยโยบุลองโอ้ยูระยูเบกูยูระยูตาลบัมเลยอุบินีโอ้ยเลบายว่ามือเยรบายว่าบัมเลยเลือดปฏิเลบายว่าตระกูปิชิกปะปะกว่าวันวันเลบายว่าป่วยกันเลยนี่พวกเราสู้กันหมดนะตัวเลี้ยงโยตบุลาที่อัตบุลาเตตานี่ยอมเบยอีตะพะวะบะแล้วกินะวะตัสสะติวะมุติกว่าวะเตราเสียไดหนอซาติราดูเลยซาฮาอัลลัลลาตะตะยอโยโยเบกุยอมอบะคะติยะหึบะซายะตออลัวเวติออดงลอแมจาละอะกิยอมาตะกว่าถั่วบะมะตะตะอะตะกิบุตะคะพะมอหนอสิ่งที่ว่าเนาะคนนี้มันยิ่งมาละยิ่งตาล้อมบะมันเนี่ยบะคะติยะบะคะมาบะคะปะติจิเลกสาคริเนาะบาคากะสาคริตฟุกัสนะเนาะบาคากะสาคริตตะยายาไกนงเนาะปะทากะมาพุตะบอตะบอเนี่ยปะเวติดิปะไตขะดูเนาะระกะวะนี่มาตะปะไตขะเนี่ยมีละกะสาคริตเนาะปะเลบะละตะมีวะเนี่ยปัดดูปะไตละกะสาคริตไตขะเนาะเอาไว้เนาะเลปะสุกินตะกีตะพุอะวะนี่เลปะเตละเวปูมุละปะทาพุดีล้อมอเนาะยะอุระเบกูยะอุล้อมอนะกินเนี่ยเลยะโคปะอุตะกอปอถวยะกีป่วยกะแลเนาะโอ้ยเลบายาตมุกูยเลบายาตเลลอนี่บาดําเนี่ยบาคาบาดุบาทีเตียบาดุบะเต่ยเนาะก็สุกมุกินเนาะดอกตาบาดุเวนี่เนบาดุติติเลเปเลมาตาคุกิสอบาดุดงเนาะเปเลเตกไซสุครอวะเตฮะ
Nampak kripo le ni lagi loss orang, tu loss orang buat anak rumi mana? Garu dia tutu beli, ada, garu dia tutu, na. Buat itu kapu ane tinya ka, tersukin lagi kesai syukri di bahasa tanah kita tinya ka wera, kesai syukri apu eli ni atau mudi le ni, wadi tinya ka wera. Bahasa tu ati lo taro kesai syukri apu eli wane, no? Lu nyakoh yukura, yile mana lu buah wane, ipa kutu pelopor yile. เอาไว้ที่เทวราเอราคริยามาตอบผู้อยู่ไม่อู้ไว้ที่ตัวอู้บ่เนาะเลยอยากกว่าอย่างนั้นก็อยู่ตะกี้แล้วว่ะเย้เราเย้เลยอู้ที่เทวพยาขึ้นรถเทวโอ้เอลูลาโอ้เอลูโอ้โอ้ใจประทักตัวกรรมมาที่จะพามันเนาะปอยาเราปอยาเราก็ต้องเลือกว่าโอ้จีเจเราว่ะเนาะมากับเลือกประตูสู้กับมัวกันประตูสู้กับมัวอืมเอาไว้ที่ตีนยาไว้เราเครียดตะกว่าผาสกุบะเนาะตะกว่ายุ่งเชี่ยมันเนาะ เคยบอกเคลียร์เยอะสิเนาะเคลียร์แต่เลือกไปโลว่าว่าที่ติญญาค่ะว่าที่ติญญาค่ะเว้ยเนาะปากเกี่ยวว่าปากคริปคนนี้นักบุกเจ้าก็ไปเจอจะนิญญาอีไปเจ้าก็ว่าตะปากเกี่ยวกับว่าคริปคนนี้มีอะไรต่างอีพวกเว้ยเหรอเนาะมีอะไรต่างอีพวกนี้ประจะสู้กับหมู่บ้านเนาะแต่สิพวกนี้จะพันนี่เคลียร์เวลาตลอดคือพาดูนะคุณดอแต่เลือกไปย่อตากระตัวเทวดาเลยแต่งานนี้แต่งานมุสโซนานี้มุสโซตัวนี้ ดีต่อประตูตะเกียร์ทอดดินิตะเกียร์ก่อนเนี่ยจะนิยายเจ้ากรีตุสะดุเยสวัสดิ์สิเตอร์เฮปลอบวะเจ้ากรีตุสะดุเยสวัสดิ์สิเตอร์เฮลอบวะเทวดาเรามีเมฆนี่ยักษ์เนี่ยตื้อเลือบพวาบาตากัวเลือบดอบผู้เวตกาก้ามีมากรรมมือปมมือปมมือมีกีตากุยเซมีกีบาตากอมีกีดูดเวตามีกีอมุติมีกี ออกบลีออกบลาดามีตื้อตรีโลติตาดอกอะไรกี่โอ้คุณดอกอะไรกี่เนาะจะไม่เล็บกวาดโลดาวะบางเนี่ยเอาไว้ตีจานนี่กูว่าย่อดูมากกูว่าย่อดูมากจากงานนี้จากงานมุสโซนานี้มุสโซโอเจนทาร์โอเจนที่โจเจนทาร์โอโจเจนนี่เอาคนนี้ดีต่อประตอโคดาเวติกกูลาเวติโอเนาะคนนี้มัวเอาไว้ตีอัตโคตุตุกูเลปโอตุเรียวกว่านี่ ปัตตาราลุสกอลุเนาะเฮกาวะเอาไว้ไปผ่านนะเทวดาเนาะปวลเลเลบาตะกุอะเลดอปุเวตะกากะดอปุเวแล้วเนาะเทวดาเนาะดอปุเวภาษาไม่มีดอปุเวดีต่อมากเลยปรับพลาดอยู่ที่ตรงนี้เทวดาอ๋อตะกุอ๋อตะกุดาดอดิมาสเวอร์ดิเฮดามาสเวอร์ดาภาษาตะไคกิรเนาะพี่นี่เนี่ยจะใส่ชื่อเทวดา ที่ไม่มาว่าภาษีอะไรที่กล่าวเราไม่ถึงมาว่ายาโลภาษาปฏิญญาเลยภาษีก็จะดีโตอีอาภูก็ใส่ยิ่งชุกเรตโอบาภาษีก็จะเลอะปูโรตันดีที่เรียกว่ามาเสสะโคมาเสสะโคมาสืบทุกทุกอย่างเลยล่ะโลโอเลขั้นเลยตัวโลวะเนาะถ้าพบมาเจ้าเลยบอกกับป้าตะเกียบว่าที่เรียกว่าปฏิญญาเราเนาะปฏิญญาตีโลเนาะคุณโอ เนี่ยตอนนี้พวกเราเลี้ยวไว้ปุ่นเองพวกเราแบบเป็นหลอกตาพาดูตะขาเลือบตาอุ้มมือปฏิทินเกิดตาล็อกขี้เลยพวกเราหลีตะกี้ตะกี้ก่อนเนาะดอกปฏิทินเกิดตาล็อกขี้เลยพวกเราตะกี้ก่อนนี่ประมาณเนี่ยจะเนี่ยวันนี้ก็สัตย์เนี่ยเว้ยเนี่ยเว้ยเนี่ยเว้ยคุณตาดอกจะปฏิบุเกว่าบ้า เนาะปัจจีบาโดอัตมุสสิเลดีตัวปมากันเนี่ยตบัดเจเลคิดกระทู้คิดสิลุยบุยตบัดเจเลเลตาลาเกยมาตันนี่ดิเกตบัดตาโซสิลาอุดอนนาเลมาเซียดีตัวยมมาอกันนี่ตะกี้นะปะกันเลยดินี่นะตบัดเจเลเลยมมาตาเวอิตันนี่ตาอุระคายยิบชาวตันนี่ตาตะคายยมมาตะบาตาตะคายเลตะบุลาตะกี้เนาะ เจ็บบาดตาสอสิลาอุดอกพวาเลยยมมาดูยี่บาดเดินนี่บ้ายันน่าเล่นนักมาเสียคุณดูดอยาคุณดอกโอเคมาเสียรักีคุณดอกนี่ต่อยตาวิ่งบาลอตาตาวิ่งดิเตนอกี้อะไรอัตโตดบล็อกเนาะบ้าไม่ประทับในรัสสุขันตาดบล็อกเนาะเพ่ไปชิลาประทับดอกพวาดบล็อกคน วัดไกลยังก็กระโดดด่าดอดีเลยในตาสอสุยมาเสียตะกี้นี่มันปฏิจจตาเป็นอัตชุกภารี
ดอกคิมิตมีเนเพยุอุดายตาเลฮิอาคานิยีพูพูพูติตเกดอตาลอคิตเรียวนิตาสอสิมาเสียตะกีตาสอสิมาเสียตะกีตบลานมีดาดาตานากีบาดุบาติพูพูลานอนะฮาลานตานักลานักลากีบาดุบาติพูพูเสกกอลานอกดอตาติตะไพนิปะกบะสุกมวะละอะกะมะสะวะเลบกะเกรอตะเลจะปวยวะตะเมยะเตติยะคุระตะเมเลยะเลปวยคุยะเตบะละตะเมเลยะเลปวยคุยะเตบะตะตะนิยัยยะติญะวะตะเลจะปวยอะกะสะระกะบอกิยะตะเสบุระเสบุระยะกะเลบะคุระเลปกิปะบะคุปะมาตะนิบะมอปะกะเปเลตะสะระปะติตะตะเปนะตะคะลอเลยะติสกายดาลครีเอตุวิลียัวตาสสิลากะมาเซนิอุดอยะเนาะอุดอยะเนี่ยมอตึตะเปนอดิตึจะปลีดะเลยมอปะติตะเลดาเลตะบาปะตะเลยล่ะเนาะเปเมเลดาดิตะบาตะเนี่ยว่าเกเตกะโทนิพวาตะคือละคือรอดิปะเตเตโตละกอปิยอมานิลุลละเยบาสาตะนิญายปะตะลุลละเมราเลปะเตเอโลกุยลอปะตะปะเตเอโลกุยลอปะตะเนเมราเลปะกุญญะปุปะเตขิตามาเสเลญะบาเนาะปะมาราดิปะตะโกละเนาะโกละตะนิญะอิดิคริมาทุเพลปะวิลิอะตุละตะทุเพลสุกมะลอพะเตปะกะมันนิออวะนิตะนีปะตะนีเลปะตะอุมวิมาปะติตะตะเปนะตะวะอิโกละติญะลอปะลิติสอไกตะละคริติวิลิดอทเพตตะควาสเมดิเลดิเลตะกะตุปะกะตุตะบอนก็สาวดักตัวเวนี่มีเยอะกระกตัวเยอะกระกตัววันแรกยังบักตัวเสียดีเลยมาเสียไปยังตะกี้นะดีตัวนี้เนี่ยตาเล็บก็บักตัวตาเล็บก็บามาที่เดี๋ยวนี้เอาไว้กระดุนเนี่ยปะแต่ปะก็เจอดอกเมจูคอเลอร์คิกตัวคิซิลุยดีสำหรับเตอร์ซีตัวโตดอกยันนาเล็กก็การเกิดกิตาอุตาอุยก็เจอดอกคิกตัวคิซิเอ็นนี่ทอโตตาก็สอดที่เดี๋ยวไปก็เลกีรัตมิวนี่ยันนาแต่ปะก็เจอก็สารสวยกันลูกท่าดอกสวยกี่ยัวพ่อผมเราจะนิยายพวกสุกมุกที่ทวีเลยโคติดเกล้าตลอดขี้เล่มตามาว่าตะเกินนี่เราจะนิยายอีเอาดอกมีติดเราก็นิดเดียวว่าตะเกินนี่ไม่จะให้บาลอบตะผูกโก้ดอกมันก็สุกมุกอย่างเล็กที่เราตะเกินนี่มีแต่สวยสวาล้อยอกสวยยัวพ่อผมก็อะไรตะเกินตับดูดมาแล้ว